발로란트, 오버워치, 서든어택 같은 FPS 게임 하시는 분들 주목! 요즘 FPS 게임 하시는 분들에게 가장 핫한 키보드는 바로 자석축 키보드가 아닐까 싶습니다. 사고 싶어서 검색해보면 정말 10만원이 훌쩍 넘어가는 키보드들만 보입니다. 근데 이 키보드 현재 4만원 정도에 득템 가능합니다. 오늘 소개할 키보드는 바로 에코사에서 만든 몬스기 펀60 프로입니다. 제가 구매한 색상은 화이트 모델이고 가격이 저렴한데도 패키징이나 구성품은 꽤 괜찮은 편입니다. 기본 구성품으로는 키보드 덮개, 연결선, 스위치 리무버가 들어있습니다. 이 키보드의 가장 눈에 띄는 특징은 바로 키보드 크기입니다. 펀60이라는 이름처럼 배열은 60배열을 사용하고 있는데 정말 작습니다. 제가 가진 풀배열 키보드랑 비교했을 때도 정말 차이가 컸고 80배열이랑 비교해도 차이가 나는데 심지어 세로 크기는 제가 가진 마우스보다 더 작더라고요. 게임하다가 보면 책상 공간이 좁아서 답답할 때가 있는데 이 키보드를 쓰면 그 답답함이 싹 사라집니다. 다른 특징으로는 8K 폴링레이트 지원, 래피드 트리거 기능, 스냅키를 지원합니다. 이런 기능들은 에코 전용 소프트웨어에서 직접 설정 가능합니다. 스위치는 아코글레어 마그네틱 스위치가 들어갔습니다. 타건음은 맑고 가벼운 느낌. 타건감도 전체적으로 굉장히 경쾌한 스타일이었습니다. 물론 몇십만원짜리 키보드들하고 비교하면 부족할 순 있지만 4만원대의 키보드인데 이 정도의 퀄리티? 가성비로는 이 펀60 프로 키보드가 저는 정답이라고 생각합니다. 여러분들의 생각은 어떠신가요? 댓글로 여러분들의 생각을 말해주세요. 저는 다음에 또 이쁘고 좋은 키보드들 들고 올 테니까요. 좋아요와 구독, 알림 설정 부탁드립니다. 이상 원이스 키보드의 원이었습니다. 감사합니다.